އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އިސްމާއިލް އާޒިމް ތިބޭފުޅުންނާ މިވަގުތު މި ބައްދަލުކޮށްލީ ސަރުކާރަށް 2 އަހަރު ފުރުމާ ގުޅިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކުގެ އިތުރު ޕްރޮގްރާމަކާ އެއްކޮށް. އެގޮތުން ވޭތުވެދިޔަ ތަނުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލާފަވާނެ ސަރުކާރުގެ އެކި ވުޒާރާތަކާ އަދި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ވޭތުވެދިޔަ 2 އަހަރު ދުވަހުގެ ތެރޭ ކޮށްފާ މަސައްކަތްތަކާ އަދި ކުރިއަށް ރާވާފާ މަސައްކަތްތަކުގެ ތަފްސީލްތަކެއް. އެގޮތުން މިވަގުތު އަޅުގަނޑު މި ހާއްސަކޮށްލަނީ އެމްޑަބްލިއުއެސްސީގެ މަސައްކަތްތަކުގެ ތަފްސީލްތައް ހިއްސާކޮށްލުމަށްޓަކާ. އެގޮތުން މި މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ ބައިވެރިވެވަޑައިގަންނަވަނީ އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ޙަސަން ޝާހް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. 2 އަހަރު ދުވަހުގެ ވާހަކަ ދައްކާއިރު ދެއްތޯ، 2 އަހަރުގެ ކުރީގެ ހާލަތަށް ނުވަތަ މި ސަރުކާރު ވެރިކަމަށް އައުމަށް ފަހުގަ ކުންފުނީގެ ހާލަތަށް އެބަ ބަލާލަން ޖެހޭ. އެމްޑަބްލިއުއެސްސީއާ ސްޓެލްކޯ އަދި ފެނަކަ ފަދަ ކުންފުނިތައް މި ޔޫޓިލިޓީ ކުންފުނިތަކެއްގެ ގޮތުގަ މި ސަރުކާރުން ވެރިކަމަށް ވަޑައިގެން މިވަނީ ކަނޑައަޅުއްވާފަ. 2 އަހަރުގެ ކުރިން ކިހިނެއްތޯ ހާލަތު ނުވަތަ މީގެ 2 އަހަރު ކުރިން ހަވާލުވެވަޑައިގެންނެވި އިރުގަ، މި ސަރުކާރު ވެރިކަމަށް ވަޑައިގެންނެވި އިރުގަ އެމްޑަބްލިއުއެސްސީގެ ހާލަތު ކިހިނެއްތޯ ސިފަކުރައްވަނީ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ މި އަބަދުވެސް މި ރިޔާސީ އިންތިޚާބަކަށް ފަހުގަ މި ކަހަލަ މި އަނެއް ކުންފުނިތަކަކީ އާންމުކޮށް ވަރަށް ބޮޑަށް ލޮޅުން އަރާފަ އޮންނަ ކުންފުނިތައް. އެހެންނަމަވެސް އެމްޑަބްލިއުއެސްސީ ތަފާތު. އެއީ އެމްޑަބްލިއުއެސްސީއަކީ މި 100% ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް ނޫން. އެމްޑަބްލިއުއެސްސީއަކީ 20% މި ބޭރު ކުންފުންޏެއް ކަމަށް ހިޓާޗީގެ ހިއްސާވާ ކުންފުންޏެއް. އެހެންކަމުން އެމްޑަބްލިއުއެސްސީ ހިނގަމުން އަންނަނީ ވަރަށް ހަރުދަނާ ނިޒާމެއްގެ ތެރެއިން، ކުންފުނީގަ ހުރޭ އެސްއޯޕީތަކެއް ހެދިފަ، ގަވާއިދުތަކެއް ހެދިފަ، އަދި މި ހިޓާޗީ ކުންފުނި ވެސް ހަމަ ބޯޑު ވެސް ތަމްސީލު ކުރައްވާތީއާ އެކީގަ، މި ހިޓާޗީ ކުންފުނީގެ ވެސް އިރުޝާދާ އެކީގަ މި ކުންފުނި ހިނގަމުން އަންނަނީ. އެހެންވެ އެމްޑަބްލިއުއެސްސީއަކީ މި އަބަދުވެސް އިރާދަފުޅު ކުރެއްވިޔާ އަނެއް ފައިނޭންޝިއަލީ ހަމަ ސަސްޓެއިނަބަލްކޮށް ހިނގަމުން އަންނަ ކުންފުންޏެއް. އެހެންނަމަވެސް މި އަޅުގަނޑު ފާހަގަކުރަން މި ސަރުކާރުގެ މި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވައުދެއް އެއީ، އެމަނިކުފާނުގެ މި ރިޔާސީ ދައުރުގަ މި ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަވެސް ފެނާ ނަރުދަމާގެ ޚިދުމަތް ފައްޓަވައިދިނުމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މި ކަމަށްޓަކާ އެމްޑަބްލިއުއެސްސީގެ ރޯލް ވަރަށް ބޮޑު. އެ އެމްޑަބްލިއުއެސްސީއަކީ ރާއްޖޭގަ އޮތް އެންމެ ތަޖުރިބާކާރު، އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެންމެ ތަޖުރިބާކާރު އަދި އެންމެ ގާބިލު ފެނާ ނަރުދަމާ ޚިދުމަތްދޭ ޔޫޓިލިޓީ ކުންފުނި. އެގޮތުން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހަމަ މި ސަރުކާރަށްވެސް ސަރުކާރުގެ ވައުދު ފުއްދުމުގެ ގޮތުން އެމްޑަބްލިއުއެސްސީއަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ ބަލައިގެން އެގޮތަށް ކުރިއަށް ގެންދިއުން. މި އަޅުގަނޑު ފާހަގަކުރަން މި އަނެއް މި ސަރުކާރު މި އައުމާ ގުޅިގެން އޭރު މި ކުރީ ސަރުކާރު ނުނިމި ހުރި ޕްރޮޖެކްޓްސްތައް އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ނިންމުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފެށީ. އެގޮތުން އެއް ޕްރޮޖެކްޓެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަލިފް އަލިފް ރަސްދޫގެ ނަރުދަމާ ނިޒާމާ އަދި އަލިފް އަލިފް ރަސްދޫގެ މި ފެނުގެ ނިޒާމް. އިނގޭތޯ؟ ރަސްދޫއަކީ މި އަލިފް އަލިފް އަތޮޅުގެ ރަށަކަށް ވެފަ އަދި މި ގެސްޓް ހައުސްތައް ވެސް ފުދޭވަރަކަށް ގިނައިން އޮންނަ. އެހެން ނަމަވެސް މި ފެން ތަޣައްޔަރުވުމުގެ ސަބަބުން އެތައް ޝަކުވާތަކެއް ރައްޔިތުން ކުރާ ރަށެއް. އެ ރަށުގެ މި ފެނުގެ ނެޓްވޯކް އެއްކޮށް އަޅާ އަޅުގަނޑުމެން ވަނީ ނިންމާފަ. އަދި އެކަން ވާނީ މި މިނިސްޓްރީ އޮފް ޕްލޭނިން، ނެޝަނަލް ޕްލޭނިން އެންޑް ހައުސިން އިންފްރާސްޓްރަކްޗާ ދަށުން މި ކޮމިޝަންކޮށް، މިހާރު އަޅުގަނޑުމެން ވަނީ ހަމަ ޓެސްޓު ކާމިޔާބު ކުރެވިފަ. އެހެންވެ އެކަން އެއޮތީ މިހާރު ޕްލޭނިން މިނިސްޓްރީއަށް ހަމަ ހަވާލުވާ ހިސާބު ހަވާލުވީމަ ދެން ޕްލޭނިން މިނިސްޓްރީން އެކަން އެވޯޑް ކުރައްވާ، ޔުޓިލިޓީ ކުންފުންޏަކަށް އެވޯޑް ކުރައްވާ އެކަން ކުރިއަށް ގެންދާނެ. ދެން އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުން ރަސްދޫގަ އޮތީ މި ވަރަށް ކުރީއްސުރެ އެމްޑަބްލިއުއެސްސީ ހަމަ ފެށިގެން އައިއިރުގަ އެމްޑަބްލިއުއެސްސީން އަޅާފައި މި ނަރުދަމާ ނިޒާމެއް. އެ ނަރުދަމާ ނިޒާމުގެ ބެލެނިވެރި ފަރާތެއް ވެސް ނެތް. އެ ނަރުދަމާ ނިޒާމު އެހެން ސަބަބުން އަޅުގަނޑު އުފާކުރަން މިހާ ދުވަސް ވަންދެން އެ ނަރުދަމާ ނިޒާމް މާބޮޑެތި މައްސަލަތަކަށް ނުޖެހި މިއަދާ ހަމަޔަށް ވެސް ދެމިއޮތުން. އެހެން ނަމަވެސް މިހާރު ނަރުދަމާ ނިޒާމުގެ މި ބައެއް ބްލޮކްތަކަށް އައިސްގެން ސަރުކާރުން ވަނީ އެމްޑަބްލިއުއެސްސީއާ އެ ޕްރޮޖެކްޓް ވެސް ހަވާލުކޮށްފަ އެކަން މަރާމާތުކޮށް ރަނގަޅުކޮށްފަ މި އަނެއް ހަވާލުކުރުމަށް. އެ މަސައްކަތް ވެސް މިހާރު އަޅުގަނޑުމެން ވަނީ ވަރަށް ބޮޑު ބައެއް ނިމި މިހާރު މި ސަރުކާރާ ހަވާލުކުރަން ޖެހިފަ. އެ މަސައްކަތް އަޅުގަނޑުމެން މިހާރު ނުނިމި އޮތް ބަޔަކީ އަޅުގަނޑު ދަންނަވާނީ މިހާރު މިކަހަލަ ނަރުދަމާ ނިޒާމެއްގެ ޕްރޮޖެކްޓް ނިމިގެން ދާއިރުގަ މި ޕްރޮޖެކްޓް ސައިޓަކަށް އަޅުގަނޑުމެން ޖެހޭނެ ސަކްޝަން ވެހިކަލް ނޫނީ ޖެޓިން ވެހިކަލް މިކަހަލަ ވެހިކަލްތައް ހަވާލުކުރަން. އެއްޗިތައް ވަނީ މިހާރު އޯޑަރ ކުރެވިފަ. އެއްޗިތައް ރަސްދޫއާ ހަވާލު ކުރެވުނީމަ އަޅުގަނޑުމެންނަށް މި ރަސްދޫގެ ވެސް ނަރުދަމާ ނިޒާމް އެއްކޮށް މި ހޭންޑް އޯވަރ ކުރެވުނީ. އެހެންވީމަ ރަސްދޫގެ ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމް ކުރެވުނީ. އެ އަޅުގަނޑު ދަންނަވާ ރަސްދޫގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ބަލައިގަނެ، އެ ވަރަށް ބޮޑަށް ޓޫރިސްޓުން އަންނަ ރިސޯޓަކަށް ވެ މިކަހަލަ ބައިވަރު ތަކުލީފްތައް ހުއްޓާ އެ ތަކުލީފްތަކަށް މި ހައްލެއް ލިބިގެން ދިޔަ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެގޮތުން މި ޅަވިޔަނި އަތޮޅުގަ މި ކުރެންދޫގެ ވެސް މި ފެނާ ނަރުދަމާގެ ނިޒާމް ވަނީ ހަމަ ފަށާފަ ނުނިމި އިނގޭތޯ. އެގޮތުން ކުރެންދޫގެ ނަރުދަމާ ނިޒާމް އަޅުގަނޑު ވަނީ މިހާރު މި ސެޕްޓެމްބަރު މަހުގެ 21 ގަ ނިންމާފަ މި ސަރުކާރުގެ ޕްލޭނިން މިނިސްޓްރީގެ ހާޒިރުގަ މި ކޮމިޝަން ކޮށްފަ، ހަމަ ޕްލޭނިން މިނިސްޓްރީން ވެސް ގަބޫލުކުރާ ފެންވަރަށް އެކަން ވެސް ވަނީ ޓެސްޓު ކުރެވިފަ. އެހެންވީމަ ދެން އެކަން ވެސް މިހާރު އޮތީ އެމްޑަބްލިއުއެސްސީން ޕްލޭނިން މިނިސްޓްރީއަށް ހޭންޑް އޯވާ ކޮށްފަ. ދެން ޕްލޭނިން މިނިސްޓްރީން ފެނަކަޔާ ހަވާލުކޮށްގެން އެ ކަންތައް ވެސް ކުރިޔަށް ގެންދާނެ. މީ ހަމަ ނަރުދަމާ ނިޒާމް މި ކުރީގެ ނުނިމި ހުރި ޕްރޮޖެކްޓްސްގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެން މިހާރު ނިންމާފަވާ ޕްރޮޖެކްޓްސްތައް. އޭގެ އިތުރުން ހަމަ މި ސަރުކާރުން ވަނީ އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފަ އިތުރު ރަށްރަށުގެ ވެސް ފެނާ ނަރުދަމާގެ ޑިޒައިން އެންޑް ބިލްޑް ޕްރޮޖެކްޓްސް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން އެއްރަށަކީ ރާ ކިނޮޅު، ރާ ކިނޮޅުގެ ފެނާ ނަރުދަމާގެ ނިޒާމް ވެސް އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފަ. އަދި މި ބާ ގޮއިދޫގެ ވެސް ފެނާ ނަރުދަމާ ނިޒާމުގެ ޕްރޮޖެކްޓް ވަނީ އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފަ. ނޫނު މާޅެންދޫގެ ވެސް ފެނާ ނަރުދަމާގެ ނިޒާމް އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފަ ވަނީ. އަދި ކުޑަފަރީގެ ފެނާ ނަރުދަމާގެ ނިޒާމް ވެސް ވަނީ އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފަ. މި ދެންނެވި ހަތަރު ރަށުގެ ވެސް މިހާރު ވަނީ މި ސަރވޭ، ޑީޓެއިލް ޑިޒައިން ނިމި، އަދި މި އެމްޑަބްލިއުއެސްސީން ވަނީ މި ޕްރޮޖެކްޓްސްތަކުގެ ލޯކަލް ސަބް ކޮންޓްރެކްޓަރުން ހޯދާފަ، ކޮންޓްރެކްޓަރުންތަކަށް މިހާރު މި ސައިޓްތަކަށް އަރުވާފަ. މި ރަށްރަށުގެ ވެސް މަސައްކަތް ކުރިޔަށް އެބަ ދޭ. ދެން އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު ގަބޫލުކުރަން މިކަހަލަ ޕްރޮގްރާމެއްގެ ރައްޔިތުން ބޭނުންފުޅު ވެދާނެ ކަންނޭނގެ އެ ބޭފުޅެއްގެ ރަށުގެ މި ޕްރޮޖެކްޓްސްތަކުގެ ކުރިޔަށްދާ ތަފްސީލް މިއަށްވުރެ ބޮޑަށް. އެގޮތުން ދާކަމަށް ވަންޏާ މި ކިނޮޅޮހުގެ ވެސް އަޅުގަނޑުމެން މިގޮތަށް މި ޕްރޮޖެކްޓްގަ އަޅުގަނޑުމެން ލޯކަލް ކޮންޓްރެކްޓަރުން އެބަ އަރުވަން މި ބައެއް ރަށްރަށަށް މި ތިން ކޮންޓްރެކްޓަރުން ވެސް. އެއީ ބޭނުމަކީ އަޅުގަނޑު ބޭނުންވަނީ މަސައްކަތް މި ބާރަށް ކުރިޔަށް ގެންދިޔުމަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެމްޑަބްލިއުއެސްސީން ސަބް ކޮންޓްރެކްޓް ކޮށްގެން ރަށަކަށް އަރާފަ ތިބެދާނެ ތިން ކޮންޓްރެކްޓަރުން. އެއްބައި ކޮންޓްރެކްޓަރުން އުޅޭނީ އަޅުގަނޑުމެންގެ ބިލްޑިންގްތައް، އާރްއޯ ބިލްޑިންގް، އެޑްމިނިސްޓްރޭޓިވް ބިލްޑިންގްތައް އެޅުމުގެ މަސައްކަތްތަކުގަ. އަނެއްބައި ކޮންޓްރެކްޓަރުން އުޅޭނީ ރަށުގެ ދެ ޒޯނަކަށް ބަހާލައިގެން ދެ ޒޯންގެ ހޮޅިވަޅުލުމުގެ މަސައްކަތްތައް. އެހެން މިގޮތަށް ކުރިޔަށް ގެންދިޔައިމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ މި ޕްރޮޖެކްޓް ބާރު ސްޕީޑުގަ ކުރިޔަށް ގެންދާނެ ކަމަށް. އެހެންވީމަ ކުރީގަ އަޅުގަނޑު މިދެންނެވި ހަތަރު ރަށުގެ ވެސް އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރުން ސިލެކްޓް ކޮށްފަ ތިބޭނީ މިދެންނެވި ބޭސިސްކޮށް. ދެން ވާނެ އާރްއޯ ބިލްޑިންގް މި ކިނޮޅޮހުގެ މިހާރު 33% ވަނީ ނިމިފަ. ދެން ސުވަރޭޖް ނެޓްވޯކް ހޮޅިވަޅުލުމުގެ މަސައްކަތް ވެސް ހަމަ މިހާރު މި ޓެންޑަ މަރުހަލާ ނިމި އަޅުގަނޑުމެން ވަނީ އެވޯޑް ކުރެވިފަ. ދެން އޯވަރޯލްކޮށް ބަލާކަމަށް ވަންޏާ މި ޕްރޮޖެކްޓްގެ މިހާރު މި 7% ވަނީ ނިމިފަ. ދެން މި ގޮއިދޫ އިނގޭތޯ، ގޮއިދޫއަކީ ވަރަށް މި އަނެއް ދަންނަވާކަމަށް ވަންޏާ ވަރަށް ވެޖިޓޭޝަން ބޮޑު ނޫނީ ހަމަ ޖަންގަލި ބޮޑު ރަށެއް. މިތަނު މި ރަށުގެ ހަމަ ބޮޑު ބައެއް ބޮޑު ވަގުތުތަކެއް ދިޔަ މި ވެޖިޓޭޝަން ކްލިއަރެންސްގަ. މި ގޮއިދޫގެ ވެސް އަޅުގަނޑުމެން ވާނީ މިހާރު ހަމަ ކުރީގަ މި ދެންނެވިހެން ހަމަ މި ލޯކަލް ކޮންޓްރެކްޓަރުން އަރުވާފަ މި މަސައްކަތްތައް ފަށާފަ. އެގޮތުން ހަމަ އެންމެ މި ފުރަތަމަ ކޮންމެ ރަށެއްގަވެސް މި ކުރަނީ ވެޖިޓޭޝަން ކްލިއަރެންސަށް ފަހު މި އާރްއޯ ބިލްޑިން، މި ދެން ރިވާސް އޮސްމޯސިސް އަޅުގަނޑުމެންގެ ފެން ޕްލާންޓަށް ބޭނުންވާ މި ކަންތައްތައް ކުރުމަށް އަޅާ ބިލްޑިންގް އެޅުމުގެ މަސައްކަތް. އެ މަސައްކަތް ވެސް ގޮއިދޫގެ ވަނީ ހަމަ މި ކުރިޔަށް އެބަ ދޭ. މިހާރު ވަނީ 14% ނިމިފަ. ދެން މިކަހަލަ މިހާރު މިއޮތީ ދުނިޔެ ވަރަށް ކުޑަވެފަ. އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމަކުން ވެސް ހަމަ ތަނެއްގެ ހިނގާއިރަށް ހަމަ މި ވީޑިއޯޔާ މި ފޮޓޯޔާ އެއްޗިތައް އަޅުގަނޑުމެން ވަގުތުން ލިބޭ. މި ދެންނެވި މި ގޮއިދޫގަ ބައެއް ފަހަރު މި ޕްރޮޖެކްޓް ލަސްވެގެން ރަށުގެ ރައްޔިތުން ހަމަ އަޅުގަނޑުމެންނަށް މި ބައެއް ކަހަލަ މެސެޖްތައް ދޭ. އެހެން އޭގެ ސަބަބުން އަޅުގަނޑުމެން ވާނީ ކޮންޓްރެކްޓަރުގެ ސަމާލުކަމަށް ގެނެސް އަދި ކޮންޓްރެކްޓުގެ ބުނާ ގޮތަށް މި ބުނާ ސްޕީޑުގަ ބުނާ ޝެޑިއުލަށް ނުދެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެމްޑަބްލިއުއެސްސީގެ ފަރާތުން ދޭންޖެހޭ މި ނޯޓިސްއާ ދޭންޖެހޭ އިންޒާރާ މިކަހަލަ ކަންތައް ވެސް އަޅުގަނޑުމެން ދަނީ ކުރަމުން. އެހެން އެއީ ކޮންމެހެން ވަކި ކޮންޓްރެކްޓަރެއް ވެގެނެއް ނޫން. އަޅުގަނޑުމެންގެ ބޭނުމަކީ މަސައްކަތް ބާރު ސްޕީޑުގަ ގެންގޮސް މި ޝެޑިއުލާ އެއްގޮތަށް ގެންގޮސް ކުރިޔަށް ގެންގޮސް ނިންމުން. ރައްޔިތުން މިތިބެނީ މި ޚިދުމަތްތަކަށް މި އަސާސީ ޚިދުމަތް ވީމަ ވަރަށް ބޮޑަށް ބޭނުންވެފަ އިނގޭތޯ. ދެން މާޅެންދޫ ބަލާކަމަށް ވަންޏާ މާޅެންދޫގެ ވެސް ހަމަ އަޅުގަނޑު މިދެންނެވި ގޮތަށް މި ކޮންމެ ރަށަކީ ވެސް ހަމަ ސަރުކާރުން އެތައް ބޮޑު އެތައް މިލިއަން ރުފިޔާއެއް ޚަރަދުކޮށްގެން ހިންގާ މި ޕްރޮޖެކްޓްސްތަކެއް. އެގޮތުން ހަމަ ކިނޮޅޮހުގެ ޕްރޮޖެކްޓެއް އެބަދޭ 34 މިލިއަން ރުފިޔާ، ގޮއިދޫގެ ޕްރޮޖެކްޓެއް އެބަދޭ 43 މިލިއަން ރުފިޔާ، އަދި މާޅެންދޫގެ މި ޕްރޮޖެކްޓެއް އެބަދޭ 40 މިލިއަން ރުފިޔާ ގާތްގަނޑަކަށް، އަދި ކުޑަފަރީގެ ޕްރޮޖެކްޓް ވެސް 36 މިލިއަން ރުފިޔާ. އަޅުގަނޑު މިދައްކަނީ މިކަހަލަ މި ދުނިޔެ ޕެންޑެމިކަށް ދިމާވެފަ އޮންނަ ދުވަސްވަރެއްގަ މިކަހަލަ އަދަދުތައް ކިޔާ މިހާ ވަރަށް ބޮޑެތި އަދަދުތައް. މި ދުވަސްކޮޅަކީ ހަމަ މުޅި ދުނިޔޭގެ އިޤްތިޞާދަށް އަސަރުކޮށްފަ އޮތުމުގެ ސަބަބުން ހަމަ އަޅުގަނޑުމެން ރާއްޖެ ވެސް ވަރަށް ބޮޑެތި އަސަރުތައް ކޮށްފަ އޮތް ދުވަސްވަރެއް. އަޅުގަނޑުމެން ވެސް ބޭރުން ގެންނަން ޖެހޭ ފޮރިން ޕްރޮކިއުމަންޓް މި މެޓީރިއަލްސްތައް ހޯދުމުގެ ހަމަ ދަތިތައް އެބަ ދިމާވޭ، ޑޮލަރު ހޯދުމުގެ ދަތިތައް އެބަ ދިމާވޭ. މިހެންވުމުގެ ސަބަބުން މި ޕްރޮޖެކްޓްތައް ކޮންމެސް ވަރަކަށް ހަމަ މަޑުޖެހިވެސް އެބަހުރި، ލަސްވެފަވެސް އެބަހުރި. ދެން އަޅުގަނޑުމެންގެ ކޮންޓްރެކްޓަރުންނަށް ވެސް މިކަހަލަ ކަންތައްތަކާ ގުޅިގެން ހަމަ އަޅުގަނޑުމެންނަށް އެ ގަބޫލު ކުރެވޭ ފެންވަރުގެ ޖަސްޓިފިކޭޝަނަކާ އެއްކޮށް ދިނީމަ އަޅުގަނޑު މިދަނީ އެކްސްޓެންޝަންތައް ވެސް ކުރިޔަށް ގެންދަމުން އިނގޭތޯ. ދެން އޭގެ އިތުރަށް މި ހަމަ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުން މި އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓްސްތައް އަޅުގަނޑުމެން މި ރާވާލާފަ މި ހުންނަނީ އެމްޑަބްލިއުއެސްސީގެ މި އިންޓާނަލް ޕްރޮޖެކްޓްސްގެ ގޮތުގަޔާ އެކްސްޓާނަލް ޕްރޮޖެކްޓްސްގެ ގޮތުގަ. އިންޓާނަލް ޕްރޮޖެކްޓްސް އަޅުގަނޑު މި މާނަ ކުރަނީ އަޅުގަނޑުމެން އެމްޑަބްލިއުއެސްސީގެ ކޯ ބިޒްނަސް ކަމުގަވާ ފެނާ ނަރުދަމާގެ ޚިދުމަތް އަޅުގަނޑުމެންގެ މި މާލެއާ ގްރޭޓާ މާލެ އޭރިއާ ކުޅުދުއްފުއްޓާ ދުވާފަރާ މާފުށީގެ ޚިދުމަތްދޭ އަޅުގަނޑުމެން ކޯ ބިޒްނަސްއަށް މި ކޮންސެންޓްރޭޓް ކޮށްގެން އަޅުގަނޑުމެން އެ ޕްރޮޖެކްޓްސްތައް މި އަޕްގްރޭޑްކޮށް މި އެކްސްޕޭންޑް ކުރުމަށްޓަކާ ކުރާ މަސައްކަތްތައް. ދެން އެޔަށް މި ކިޔަނީ އަޅުގަނޑުމެން އިންޓާނަލް ޕްރޮޖެކްޓްސް. އިންޓާނަލް ޕްރޮޖެކްޓްސް ވެސް ގާތްގަނޑަކަށް އަޅުގަނޑުމެންގެ އެބައުޅޭ ހަމަ 39 ވަރަކަށް ޕްރޮޖެކްޓްސް ހަމަ ވަގުތުން މިހާރު ވެސް ކުރިޔަށް އެބަދޭ. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިކަހަލަ މި ޚިދުމަތްތައް ދޭއިރުގަ ހަގީގަތުގަ މި ބައެއްގެ ވަރަށް ބުރަ މަސައްކަތް އިނގޭތޯ. ހަމަ ޚިޔާލެއްވެސް ނާންނާނެ އަޅުގަނޑުމެން މިހެން ތިބޭއިރުގަ މި މާލޭގެ މަގުމައްޗަށް ނަޖިސް ލީކް ނުވެ، މާލޭގެ ރައްޔިތުން އަދި ހުޅުމާލޭގެ ރައްޔިތުންނަށް ފެނުގެ ޚިދުމަތް މެދުކެނޑުމެއް ނެތި ދިނުމަށްޓަކާ މި ކުންފުނީގެ މުވައްޒަފުން 24 ގަޑިއިރުގަ މަސައްކަތް ކުރަމުންދޭ. އިނގޭތޯ ހަމަ 24 ގަޑިއިރުގަ މި ސުޕަވިޝަންގަ މޮނިޓަރިންގަ ތިބެމުންދޭ. ހަމަ އެގޮތުން ފާހަގަކޮށްލަން މި މާލޭގެ މި ދިމާވެފައި މާލޭގެ ނަރުދަމާ ނިޒާމަކީ މި އޭރު ގާތްގަނޑަކަށް މި 50,000، އެންމެ ގިނަވެގެން 50,000 މީހުންގެ އާބާދީއެއް ކަމަށް ބަލައިގެން މި ޑިޒައިން ކޮށްފައި ނަރުދަމާ ނިޒާމެއް. އެހެންނަމަވެސް މިއަދު މި ނިޒާމު އެބަ ބޭނުން ކުރޭ ގާތްގަނޑަކަށް 2 ލައްކައަށް ގާތްކުރާ މީހުން. މީ އެހެންމެ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. މިއަދު މިއޮތީ މާލެ ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ، މިކަން އަޅުގަނޑު މިއޮތީ ރަނގަޅު ކުރަން ޖެހިފަ. މިކަންޓަކާ މިއަދު އަސްލު ރައްޔިތުންނަށް މި ނަރުދަމާ ނިޒާމުގެ ތަކުލީފެއް ނުފޯރަނީ އެމްޑަބްލިއުއެސްސީގެ 24 ގަޑިއިރުގެ އިމަޖެންސީ ޓީމުން ހަމަ ބަރާބަރަށް ތައްޔާރުވެގެން ތިބޭތީ. ހަމަ ކިރިޔާވެސް ޝަކުވާއެއް އަންނަ އިރަށް ހަމަ ގާތްގަނޑަކަށް 10 މިނިޓް ނޫނީ 20 މިނިޓް ތެރޭގަ އަޅުގަނޑުމެންގެ މި ޓީމު އެތަނަކަށް މޮބިލައިޒް ވާނެ، އަޅުގަނޑު ވެހިކަލް އާއެކު މޮބިލައިޒް ވެފަ ހަމަ އެބަ އެޓެންޑް ކުރޭ. އިނގޭތޯ؟ މިހެން މި ވާހަކަ ދަންނަވާއިރުގަ އިނގޭތޯ މި ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ވެސް އަޅުގަނޑުގެ މުވައްޒަފުން އެބަ ކުރޭ. އެކި ކަހަލަ މި ކޮން ކަހަލަ ވައްތަރެއްގެ ކޮން ކަހަލަ އެއްޗިތަކެއްކަން ނަރުދަމާ ނިޒާމަށް ދޫކުރަނީ ކޮން ކަހަލަ ޒޯނަކުން ކަން ވެސް އެބަ އިނގޭތޯ. މިސާލަކަށް ދަންނަވާ ކަމަށްވަންޏާ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އީދު ދުވަހެއް ކަހަލަ ދުވަހެއްގަ މި ހަމަ އެންމެން ނުލާހިކު ރީތިވެގެން މަގުމަތީގަ ހިނގާ ބިނގާ މި އުޅެވެން ޖެހޭ ދުވަހެއް. އެކަމަކު ހަމަ މިދިޔަ ވެސް އަހަރުގެ ހަމަ މިކަހަލަ މުހިއްމު ދުވަހެއްގަ އަޅުގަނޑުމެން މަޖީދީމަގު ޗާންދަނީ މަގާ ގުޅޭ ހިސާބަކުން ހަމަ ނަޖިސް ފެން ލީކުވެގެން އަރަން ފަށާފި އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ވެއްޖެ މިކަން ބަލަން. ހަމަ ވަގުތުން ބަލަމުން ދިޔައިރުގަ މި ވާގޮތަކީ ބިދޭސީން ކައްކާ ތަނަކުން އެތައް ބައިވަރު ތެޔޮތަކެއް އަޅުގަނޑުމެން ނަރުދަމާ ނިޒާމަށް މި ދޫކޮށްލަނީ. ދޫކޮށްލުމުގެ ސަބަބުން ނަރުދަމާ ނިޒާމުގެ ހިސާބުގަނޑުގެ ހޮޅިތައް މި ބެދުނީ. ބެދިގެން އަޅުގަނޑުމެންގެ ޖަންކްޝަންތަކުން ނަޖިސް ފެން ލީކުވާން ފެށި. މިކަން އަޅުގަނޑުމެން ވާނީ މިހާރު މާލޭ ސިޓީ ކައުންސިލްގެ ސަމާލުކަމަށް ވެސް ގެނެސް، މަދުން ނަމަވެސް މާލޭގެ އެބަހުރި މިކަހަލަ ތަންތަން، މިކަހަލަ ކަންތައްތަކާ ހެދި އަޅުގަނޑުމެންގެ ނަރުދަމާ ނިޒާމް މިކަހަލަ މި 2 ލައްކައެއްހާ މީހުން ބޭނުން ކުރަމުން އަންނަ ނަރުދަމާ ނިޒާމެއް މިކަހަލަ އެއްޗިތަކެއް ދިޔުމުގެ ސަބަބުން ވަރަށް ކްރިޓިކަލްކޮށް އޮންނަ ހާލަތެއްގަ މި އެބަ ބްލޮކްވޭ. މި ނަރުދަމާ ނިޒާމް މިއޮންނަނީ އަބަދުމެ މި ނެޓްވޯކް މިއޮންނަނީ ފުރިފަ އިނގޭތޯ. އަޅުގަނޑު މާލޭގެ ނުވަ ދިމާލަކުން މި ސީ އައުޓްފޯލް އަޅައިގެން މި ނަޖިސް ފެން ނަޖިހާ އެއްކޮށް ބޭރުކުރަން ޕަމްޕު ކުރަމުން މިދަނީ. ޕަމްޕުތައް އަބަދު ޖެހިފަ ހުންނަނީ. ދެން މިކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ މިހާރު ދެން އަޅުގަނޑުމެންނަށް މި ކުރެވިފަ މިހުރި ކަންތައްތަކަކީ ޕަމްޕުތައް އަޕްގްރޭޑް ކުރުން. އިނގޭތޯ؟ ޕަމްޕުތައް އަޕްގްރޭޑް ކުރުމަށްޓަކާ ޕަމްޕުތަކުގެ ކިލޯވޮޓް އަޅުގަނޑު މި މަތިކުރީ. މަތިކުރިޔަކަސް އަދި މިކަމެއް ނެތް ހައްލެއް ލިބޭކަށެއް. އެއީ މިވާގޮތަކީ ކުރީގަ މި އަޅާފަ މިހުންނަނީ ޕީވީސީ ހޮޅިތައް، އެއީ މުރަނަ ހޮޅިތައް، އެ ހޮޅިތައް ހިމަ. ދެން މި ޕަމްޕުތަކުގެ މި މެކްސިމަމް ކެޕޭސިޓީގެ ޖެއްސީމަ މިވާގޮތަކީ މި ޑެލިވަރީ ލައިން މިދަނީ ފަޅައިގަނެގެން. އެގޮތަށް ހަމަ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑު އެމްޑަބްލިއުއެސްސީއާ ހަވާލުވި ފަހުން ވެސް މި އަލިކިލޭގެފާނު މަގުން ދޮނޑިޒިޔާރަތް މަގާ ދިމާލަށް ފައިބާ ތަނުން ހަމަ ދެ ފަހަރެއްގެ މަތިން އެ ހޮޅި ފަޅައިގެން ގޮއްސި. ފަޅައިގެން ދިޔުމުގެ ސަބަބުން މަގުމައްޗަށް ނަޖިސް ފެން ލީކުވުމުގެ ސަބަބުން ރައްޔިތުން އެތައް ތަކްލީފެއް ކުރިމަތިވެއްޖެ. އެހެން މިކަން މިހާރު އަޅުގަނޑު ވާނީ ހަމަ ހުރިހާ ސްޓޭކް ހޯލްޑަރުންގެ މި ސަމާލުކަމަށް ގެނެސް. ދެން މިކަމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ތައްޔާރުވާން. އެހެން މާލޭގެ ނަރުދަމާ ނިޒާމުގެ ހޮޅިތައް ފަލަކުރުމާ، އަދި ޕަމްޕް ސްޓޭޝަންސްތައް ރަނގަޅުކުރުމާ މި މަސައްކަތަކީ އަޅުގަނޑުމެންނަށް ހުރި ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް. މިކަހަލަ މަސައްކަތެއް ކުރަމުން ދާ އިރުގަ މި މާލޭގެ ޕްރައިމް ލޮކޭޝަން ކަހަލަ މަޖްލިސް އިދާރާ، މުލިއާގޭ، ރައީސް އޮފީސް އަދި ވެލާނާގެ މިކަހަލަ ތަންތަނަކީ އަޅުގަނޑު މަގު ބަންދުކޮށްގެން މަގު ކޮންނަން ވެސް ޖެހޭ ތަންތަން. މިކަމުގެ ވާހަކަތައް އަޅުގަނޑު ވާނީ މި ކަމާ ގުޅުން ހުރި ފަރާތުގެ ސަމާލުކަމަށް ވެސް ގެނެސް އިނގޭތޯ. އެހެންވީމަ ވަރަށް މި ނާޒުކު ހާލަތެއްގަ މާލޭގެ ނަރުދަމާ ނިޒާމް މިއޮތީ. އަދި މީގެ އިތުރުން މި މިހާރު ދެން މި ފެނާ ނަރުދަމާގެ ނިޒާމުގެ ގާނޫނެއް ވެސް އައިސް. އެ ގާނޫނު ބުނާ ގޮތުން މި އެތައް ބައިވަރު ކަންތައްތަކެއް ކުރަންޖެހޭ. މިސާލަކަށް މި ފެނުގެ ގާނޫނަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ފެނުގެ ރިޒާވެއް މި އޭގެ އިންގޮތުން ވެއްޖެ 3 މަސް ދުވަހުގެ ރިޒާވެއް ބަހައްޓަންޖެހޭ ފެނުގެ. ދެން މި ފެނުގެ ނިޒާމު އުފައްދާ ޕްލާންޓްތަކުގަ ބޭނުން ކުރަން ޖެހެނީ އިޔާދަ ކުރެވެނި ހަކަތަ. އެހެންވީމަ މި ގައުމުތައް މި ދުނިޔެ ތަހުޒީބުވަމުން އަންނަ ވަރަކަށް ރާއްޖެސް މިއަންނަ ތަހުޒީބުވަމުން. މަޖިލީހުގަސް ތިއްބެވި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ގާބިލް ބޭފުޅުން. އެ ބޭފުޅުން އެ ހައްދަވާ ގާނޫނުތަކަކީ ހަމަ ވަރަށް މުހިއްމު ގާނޫނުތަކެއް. އެކަމަ އެތަނުން ބައެއް ގާނޫނުތަކުން ދަށުން ގާނޫނުތަކަކީ އެމްޑަބްލިއުއެސްސީއަށް އޭތި އެފޯޑް ކުރަން ވެސް ހަމަ ގޮންޖެހުންތަކެއް ހުރި ގާނޫނުތަކެއް. ދެން އެކަންތައް ވެސް އަޅުގަނޑު މިދަނީ މި ކަމާ ގުޅުން ހުރި ފަރާތްތަކާ ހަމަ ހިއްސާ ކުރަމުން. ދެން އެހެން ނަމަވެސް އެ ކަންކަން މި ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ މި 5 އަހަރު ދުވަހުގެ މުއްދަތެއް. ދެން އެ މުއްދަތުގެ ތެރޭގަ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އަޅުގަނޑުމެން ކަންތައް މި ކުރެވޭތޯ ބަލަމުން ދާނަން. ދެން އޮތީ އިނގޭތޯ މި ފެނުގެ ވާހަކަ. ދެން ނަރުދަމާގެ މި ވާހަކައިގެ އިތުރަށް އަޅުގަނޑު މިހާރު މި އަޅުގަނޑުގެ މި ވަރަށް ބޮޑު އުއްމީދެއް މި ރާއްޖޭގަ މިގޮތަށް ޓްރީޓް ނުކޮށް ނަޖިހާ ނަޖިސް ފެން މި ސީ އައުޓްފޯލްތަކުން މޫދަށް ބޭރު ކުރުމުގެ ބަދަލުގަ މިކަން ކުރާއިރުގަ ކޮންމެސް އެއް ލެވެލްއެއްގެ ޓްރީޓްމަންޓެއް ދީގެން ޓްރީޓް ކޮށްފަ މި އަޅުގަނޑުމެންގެ މި ވަށައިގެން މިވާ މޫދަށް މިކަން މި ނަޖިސް ފެން ބޭރުކުރުން. އެހެން ނޫންނަމަ މިހާރު އަޅުގަނޑުމެން މި ޝަކުވާ މިއަންނަނީ މި މާލެއަކީ ހަމަ ބޮޑު ތަނެކޭ ނެތް ދެންނެވޭކަށް. މި ނުވަ މި އައުޓްފޯލް އެބަ، ނުވަ އައުޓްފޯލް ނުވަ ދިމާލުން ނަޖިސް ބޭރުވެ، މި ފަތާފެންގަނޑު ސަރަހައްދުން ނޫނީ އެހެން މި ރަސްފަންނު ސަރަހައްދުން މި ބައެއް ފަހަރު މި ފެން ޓެސްޓު ކުރާއިރުގަ ހަމަ މި ފެނުގެ މި ކޮލިފޯމްތައް އެބަހުރޭ، ބެކްޓީރިއަލް ކޮލިފޯމްސްތައް އެބަހުރޭ ކޮންމެސް މިންވަރަކަށް. މިކަންތައްތަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުގަނޑު މިހާރު އިތުރަށް މި ޑިޒައިންކޮށް، މި އަޅަމުން މިދާ ނަރުދަމާ ނިޒާމްތައް ރާއްޖޭގެ އެހެން އެކި ކަންކޮޅުތަކުގަ މާލެއީ މިސާލަކަށް ބަލައިގެން ތަކުރާރުވާން ޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ނުދެކެން. ދެން އެހެންވުމުގެ ސަބަބުން މިހާރު މި ޑިޒައިން ކުރާ ހުރިހާ ނަރުދަމާ ނިޒާމެއްވެސް މި ޑިޒައިން ކުރެވި މިއިންނަނީ އެސްޓީޕީއެއް، ސުވޭޖް ޓްރީޓްމަންޓް ޕްލާންޓެއް ބެހެއްޓޭ ގޮތަށް. ދެން ސުވޭޖް ޓްރީޓްމަންޓް ޕްލާންޓެއް މީގެ މި އޮޕަރޭޝަން އެންޑް މެއިންޓެނަންސަކީ ވެސް ހަރަދު ބޮޑު ކަމެއް. އެކަމަކު ހަރަދު ބޮޑު ކަމަކަސް އަޅުގަނޑުމެން ކަހަލަ ޖަޒީރާ ގައުމެއްގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް ނަޖިސް ފެން މި ބޭރު ކުރަން ޖެހެނީ ޓްރީޓް ކޮށްފަ. ދެން މި ސަރުކާރުން އެކަމަށް ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދޭ އިނގޭތޯ. މިހާރު ހުޅުމާލޭގެ މި ފޭސް 1ގަ އަޅުގަނޑުމެން ހަމަ ރިންގް ރޯޑުން ގޮސް ހައިވޭން ގޮސް ފައިބާ ތަނުގަ އެމްޑަބްލިއުއެސްސީގެ ޕްރިމިސަސް ހިސާބުގަ މިހާރު ވަނީ ބިމެއްވެސް އެކަމަށް އައްޔަން ކުރެވިފަ. މި ކުރިއަށް އޮތް 2 އަހަރު ދުވަހުގެ ތެރޭގަ އިރާދަ ކުރެއްވިޔާ ހުޅުމާލޭގެ މި އެސްޓީޕީއެއް މި ގާއިމްވެގެން ދާނެ. އެހެން އެކަމުގަވެސް އެމްޑަބްލިއުއެސްސީގެ ހިއްސާ ވަރަށް ބޮޑު. އެހެން ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެން މި ބަލަނީ މާލޭގެވެސް މި ނަޖިސް ފެން މިގޮތަށް މިދެންނެވި ނުވަ އައުޓްފޯލުން ބޭރުކުރުމުގެ ބަދަލުގަ ކޮންމެސް އެއްމިންވަރަކަށް ޓްރީޓްކޮށްފަ މި ބޭރުކުރެވޭތޯ. އެގޮތުން ހަދަންޖެހޭ ދިރާސާތައް ހެދުމާ އޭގަ އަގުތަކާ އެއްޗިތައް ހަދާފަ މި ވަރަށް ބޮޑަށް ޕްރޮގްރެސް ވެފަ މިއޮތީ. ދެން ސަރުކާރުން އެކަމަށް އަޅުގަނޑުމެންނަށް މި ބޭނުންވާ ވަރެއްގެ ބިމެއްވެސް ލިބޭނެ ކަމަށް މިހާރު ޕްލޭނިން މިނިސްޓަރ ވަނީ ވިދާޅުވެފަ. އެހެން މީ ވަރަށް ބޮޑެތި މި ގޮންޖެހުންތަކާ އެކީގަ މި އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ އިނގޭތޯ. ވަރަށް ތަފްސީލީ ގޮތެއްގަ ވިދާޅުވެއްޖެ ހަމަ ތިބޭފުޅުންގެ މަސައްކަތްތައް. 2 އަހަރުގެ ވާހަކަ ދައްކާއިރު ހަމަ ކޯވިޑް 19ގަ މި ފަހު އަހަރު ދޯ މި ދެވަނަ އަހަރު މި ކަޑަތު ކުރަން ޖެހުނީ މައިގަނޑު ގޮތެއް ކޯވިޑް 19ގެ މި ގޮންޖެހުންތަކާ އެއްކޮށް މި ވާހަކަ އެބަ ހިއްސާ ކުރަން ޖެހޭ. ޔުޓިލިޓީ ފަދަ ޒަރޫރީ ޚިދްމަތްތަކެއް ފޯރުކޮށްދޭ ކުންފުންޏެއް ކަމުގަ ވާއިރުގަ މި ޚިދްމަތް މެދުކެނޑުމެއް ނެތި ރައްޔިތުންނަށް ފޯރުކޮށްދީފަނީ އެމްޑަބްލިއުއެސްސީން. އަދި ހަމަ މިއާއެކުގަ މި ދަނޑިވަޅުގަ އިޤްތިޞާދީ ގޮތުން ދިމާވި ގޮންޖެހުމުން އަރާގަތުމަށްޓަކާ ފެން ބިލުން ވެސް މިވަނީ ލުއިތަކެއް ދެއްވާފަ. އަދި މި ދަތިކަމުގެ ތެރޭގަ ބިލް ނުދެއްކުނު ފަރާތްތަކަށް ބިލް ދެއްކުން ލަސްކޮށްދިނުމުގެ ކަންތައްތަކާ ވަރަށް ބޮޑެތި ޚިދްމަތްތަކެއް ފޯރުކޮށްދީފަނީ. މި ކަންތައްތައް މެދުކެނޑުމެއް ނެތި ފޯރުކޮށްދިނުމުގެ ކޮބާތޯ ދިމާވި ގޮންޖެހުންތަކަކީ އަދި މި މަސައްކަތްތައް ކިހިނެއްތޯ ބިނާކުރައްވާފަނީ؟ އާދެ، މި އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މި ރާއްޖޭގެ ސިއްހީ ކުއްލި ނުރައްކާ އިއުލާންކޮށްގެން އުޅެނީ މި އަހަރުގެ މާޗް މަހުގެ 11، 12 ހާތާނގަ އިނގޭތޯ. ދެން އެއީ ހަމަ ވަރަށް ބޮޑު ކަމެއް އިނގޭތޯ ހަމަ. ދެން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އޭރު އެމްޑަބްލިއުއެސްސީގެ މި ބޯޑުން ފާސްކޮށްގެން މި ސަރުކާރުގެ މި ބައެއް ވަޒީރުންގެ އިރުޝާދާ އެކީގަ އެމްޑަބްލިއުއެސްސީން ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން ބެލި. ބެލިއިރުގަ އޭރު މި އެޗްޕީއޭގެ ފަރާތުން އެންމެ ބޮޑަށް މި ވަކާލާތުކޮށް އިރުޝާދު ދެމުން އައީ ގިނަގިނައިން އަތްދޮވުމާ ސާފުތާހިރުކަން އިސްކުރުމަށް. ދެން އޭރު ދެން ވަރަށް ބޮޑަށް ސޯޝަލް މީޑިއާގައި އެއްޗިހި އަތްދޮވުމުގެ ކަންތަކާ ސާފުތާހިރު ކަންތައްތަކުގެ އެކަހަލަ މި ކެމްޕޭންތައް ކުރިޔަށް ގެންދޭ. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އިހުސާސް ކުރެވުނު މި ގޭތަކުގެ މި ފެން ބިލު ބޮޑުވެގެން ދާނެކަން. އެހެންވުމުގެ ސަބަބުން އެމްޑަބްލިއުއެސްސީގެ މި ބޯޑުން ފާސްކޮށްގެން އަޅުގަނޑުމެން މާޗް މަހުގަ ނިންމީ ކޮންމެ ގޭ ބިސީއަކަށް 1 ޓަނު ފެން ހިލޭ ދޭން އިނގޭތޯ. އެއީ ހަމަ އަޅުގަނޑު ދަންނަވާނެ ވަރަށް ރަނގަޅު ނިންމެވުމެކޭ. ހަމަ އޭގެ މި އިމްޕެކްޓް ހަމަ ފެންނަން ވެސް ފެނުނު. އަދި އެހެންނޫންނަމަ ހަމަ ގޭގޭގެ ހަމަ ފެން ބިލު ބޮޑުވެގެން ދާނެ. އެ ދެން އެހެން މާޗު މަސް ނިމިގެން ދިޔަ. މާޗު މަހަށް ފަހުގަ ސަރުކާރުން ސީދާ މި ނިންމީ އަދި ކޮންމެ ގޭ ބިސީއަކަށް އަދި މި އޭޕްރީލް މޭ މި ދެ މަހުގެ ވެސް ކޮންމެ މަހަކު މި 30% ޑިސްކައުންޓެއް ދޭން. އެވެސް އަޅުގަނޑު ދަންނަވާނެ ހަމަ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ލުޔެކޭ މިކަހަލަ ދަނޑިވަޅެއްގެ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިކަހަލަ ކަންތައްތަކުގެ މި ނާޖާއިޒް ފައިދާ ނަންގަވާ ބޭފުޅުންނެއް ނުވެ ތިއްބަވާނެ. ދެން އެމްޑަބްލިއުއެސްސީން މި އަނެއް މިހާރުވެސް އިނގޭތޯ މި އެމްޑަބްލިއުއެސްސީއިން ފެން ބިލް ބިލްތަކަށް ލިބެން ޖެހޭ ގާތްގަނޑަކަށް ހަމަ 250 މިލިއަނެއްހާ ރުފިޔާ އެބަހުރި އިނގޭތޯ. މީ ވަރަށް ބޮޑު އަދަދެއް. އެމްޑަބްލިއުއެސްސީގެ ޚިދުމަތް މެދުނުކެނޑި ކުރިއަށް ދަނީ ހަމަ ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން. މިދެންނެވީ އެންމެ ބޮޑަށް މިދުވަސްކޮޅުގަ ހުރިހާ ބޭފުޅުންނަސް ދިމާވެ އެންމެ ބޮޑު ދައްޗަކީ މި އަނެއް ފޮރިން ކަރަންސީ ހޯދުން. މާނަޔަކީ ޔޫއެސް ޑޮލަރު ހޯދުން، ޔޫއެސް ޑޮލަރު ގިނަ ވިޔަފާރި މިކުރަނީ. އެހެން އެކަމަށްޓަކާ ފިނޭންސް މިނިސްޓްރީއާ އެމްއެމްއޭގެ ފަރާތުން އެމްޑަބްލިއުއެސްސީ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދޭ. އެމްޑަބްލިއުއެސްސީގެ އެއްވެސް އެސެންޝަލް ކަމެއް ނޫނީ ކޯ ބިޒްނަސްއަށް އިފެކްޓްވާ ކަހަލަ އެއްވެސް މެޓީރިއަލެއް ގެނައުމަށް ބޭނުންވާ މި ފޮރިން ކަރެންސީ މި ސޯސް ކޮށްދިނުމުގަ މި ހުއްޓުމެއް ނެތް އިނގޭތޯ. ހަމަ އެމްއެމްއޭއާ ފިނޭންސް މިނިސްޓްރީގެ އެހީތެރިކަމާއެކީގަ އަޅުގަނޑުމެންނަށް އަދިވެސް މިދަނީ ފޯރުކޮށްދެމުން. އެހެންނަމަވެސް ބައެއް ކަހަލަ ކަންތައްތަކުގަ ޑިވިޑެންޑް ޕޭ ކުރުމާ އަދި މި ހިޔާ މަޝްރޫޢު ކަންތައްތަނުގަ މި އެބަހުރި މި އަނެއް މި ޔޫއެސް ޑޮލަރުގެ މި ތާށިތަކެއް. އެހެންނަމަވެސް ދެން މިދަންނަވާހެން އެސެންޝަލް އައިޓަމްސްތަކެއް ހޯދުމުގެ އެއްވެސް ދައްޗެއް ނެތް. އެހެން އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ފިނޭންސް މިނިސްޓަރ އަދި އެމްއެމްއޭގެ ހަމަ ގަވަރނަރަށް ވެސް މި ޝުކުރު އަދާކުރަން. ދެން މި އަނެއް އެއަށްފަހުގަ އިނގޭތޯ އަޅުގަނޑުމެން މި ތައާރަފް ކުރީ މި ދަރަންޏަށް ލުޔެއް ކިޔާފަ މި އަޅުގަނޑުމެން ކަސްޓަމަރުންނަށް އަޅުގަނޑުމެންނަށް ދެވޭނީ ކޮންކަހަލަ ލުޔެއްތޯ ބިލް ދެއްކުމުގެ އިނގޭތޯ. އެގޮތުން މިހާރުވެސް އަޅުގަނޑުމެން ވާނީ ބޯޑުން ފާސްކޮށްފަ ޕޮލިސީއެއް. އެ ޕޮލިސީގެ ދަށުން އޮންނަ ކަމަށް ވަންޏާ މިހާރު މި އައުޓްސްޓޭންޑިން ނޫނީ ނުދައްކާ ހުރި ބިލްތައް ހުރި ކަސްޓަމަރުންނަށް ބިލްތައް ދެއްކުމަށް އަޅުގަނޑުމެން ވާނީ މިއަންނަ އަހަރުގެ މާޗް 16ގެ ކުރިން ދައްކަވާ ކަމަށް ވަންޏާ އެބޭފުޅުންގެ ހުރިހާ ޖޫރިމަނާއެއް މާފް ކުރާ ގޮތަށް މި އަދި އެއީ ޕާޓް ޕޭމަންޓަށް ބަހާލައިގެން ކަމަށް އަދި އެއްފަހަރާ ދައްކައިގެން ކަމުގަ ވެސް މި އެއްބަސްވުމެއް ހަދައިގެން މި ފައިސާ ދެއްކެވިގެން ހަދާ. މިހާރުވެސް އަޅުގަނޑުމެން މި ޚިދުމަތް، އަޅުގަނޑުމެންގެ ބޭނުމަކީ ޚިދުމަތް ކަނޑާލުމެއް ނޫން. އެހެންނަމަވެސް މިކަހަލަ ކުންފުންޏެއް ހުއްޓުމެއްނެތި ކުރިއަށް ގެންދިޔުމަށްޓަކާ މި ކުންފުންޏަށް ލިބެންޖެހޭ ރެވެނިއުއަކީ ވެސް ހަމަ ވަންނަންޖެހޭ އެއްޗެއް. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑުމެން މިހާރު މި ކަސްޓަމަރެއްގެ ޚިދުމަތް މެދު ކަނޑާލަނީ ހަމަ ކޭސް ބައި ކޭސް ހަމަ ވަރަށް ބޮޑަށް އެޓެންޑް ކޮށްފަ، ވަރަށް ބޮޑަށް އާންމުކޮށް އޭޖްވެފަ ހުރި އެއްޗިތައް. މިދެންނެވި މިސާލަކަށް ހަ ބިލު ނޫނީ އެއަށްވުރެ ގިނަ ބިލު ނޫނީ 10 ބިލު. މިގޮތަށް ހުރި ބިލްތަކުގެ ތެރެއިން ވަރަށް ބޮޑަށް އޭޖްވެފަ ހުރި އެއްޗިތައް އަޅުގަނޑުމެން މިހާރު ޑިސްކަނެކްޓް ކުރަމުން މިދަނީ. މިގޮތަށް ޑިސްކަނެކްޓް ކުރަން ޖެހޭ މި ސަބަބުތަކެއް ވެސް އެބަހުރި އިނގޭތޯ. އެ ވާގޮތުން މިގޮތަށް ބަލަމުން ދާއިރުގަ އެބަހުރި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޑެޑް މީޓަރސް ކިޔާ އެއްޗިތަކެއް އެ އެއްވެސް ގޮތަކަށް ބޭނުން ނުކޮށް ހުންނަ އެއްޗިތައް. ދެން މި ގަވާއިދު އޮންނަ ގޮތުން ބޭނުން ކުރިޔަސް ނުކުރިޔަސް 30 ރުފިޔާ ކޮންމެ މަހަކު އަރާފަ، އެ 30 ރުފިޔާގެ މައްޗަށް ޖޫރިމަނާ އަރާފަ، އެ ޖޫރިމަނާގެ މައްޗަށް ކަމްޕައުންޑް އިންޓްރެސްޓް އަރަމުން ގޮސް އޭތި އެބަދޭ އިނގޭތޯ ބޮޑުވަމުން. މިހާރު އެހެންނަމަވެސް ކުންފުނިން ވަނީ މި ކަމްޕައުންޑް އިންޓްރެސްޓް ވެސް ބަދަލުކޮށްލާފަ ސިމްޕަލް އިންޓްރެސްޓަށް. އެވެސް ހަމަ ރައްޔިތުންނަށް ލުއިދިނުމުގެ ގޮތުން. މިކަހަލަ ވަރަށް ބައިވަރު މި ގޮންޖެހުންތަކާއެކީ ކުރިއަށް މި ދަނީ. އެހެންނަމަވެސް އެމްޑަބްލިއުއެސްސީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެމްޑަބްލިއުއެސްސީގެ މި ކަސްޓަމަރުން އެމްޑަބްލިއުއެސްސީގެ ޚިދުމަތް ވަރަށް ބޮޑަށް ހަމަ ބަލައިގަންނަކަން. އަޅުގަނޑުމެންނަށް ހަމަ މި މިހާރު ދެން އެންމެ ގިނައިން އަންނަ މި އެއް ރިކުއެސްޓަކީ ހަމަ މިދެންނެވިހެން މި ކޮވިޑް 19ގެ ހާލަތާ ގުޅިގެން ބިލް ދެއްކެން ނެތުމުގެ ސަބަބުން ބިލް ބަހާލައިގެން ދެއްކޭނެ އިންތިޒާމްތައް ހަމަޖައްސާދިނުމަށް. އެހެންވެ އިންތިޒާމް މިހާރު އަޅުގަނޑުމެން ދަނީ ހަމަޖައްސާދެމުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އިރާދަފުޅު ކުރެއްވިއްޔާ ހަމަ މި ސަރުކާރުގެ އެހީތެރިކަމާ އެކީގަ މި އެމްޑަބްލިއުއެސްސީގެ ހަމަ ޚިދުމަތް މެދުނުކެނޑި އެބަ ކުރިއަށްދޭ. އެއީ އަދި ވަކިން މާލެ ނޫނީ ގްރޭޓާ މާލޭގެ އޭރިއާގެ ނޫން. މި މާފުށީގެ ވެސް އަދި ކުޅުދުއްފުށީގެ ވެސް އަދި އަޅުގަނޑުމެން ހުރިހާ ޔުޓިލިޓީގެ ޚިދުމަތް ދޭ ތަނެއް މި ދުވާފަރަކީ ވެސް އެތަނުގެ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ޚިދުމަތް ކުރިއަށް އެބަ ދޭ. އެހެންވީމަ އިރާދަފުޅު ކުރެއްވިއްޔާ މި ކުންފުނި ހަމަ ކުރިއަށް ދާނެ އިނގޭތޯ ހަމަ. އަޅުމެންނަށް މި ފަދަ ޔުޓިލިޓީ ޚިދުމަތްތަކަށް ބަލާލާއިރުގަ ކާރިސާތަކުގެ ވަގުތުތަކުގަ އަދި ވަކިން ހާއްސަކޮށް އަޅުމެންނަށް 2004 ވަނަ އަހަރުގެ ސުނާމީ ކާރިސާ އަދި އެއަށްފަހުގެ 2014 ވަނަ އަހަރުގަ މި ދިމާވި ފެން ކާރިސާ ފަދަ ކާރިސާތަކުގަ ވަރަށް ބޮޑު އަސަރުތަކެއް. 2014 ވަނަ އަހަރު ދެން ފެން ކާރިސާއަކީ މި ހަމަ ފެން ޕްލާންޓަށް ދިމާވި މައްސަލައަކާ ގުޅިގެން ދިމާވި އުނދަގުލެއް. މިފަދަ ކަންތައްތައް ކުރިޔާލާ އެބަ ޕްލޭންތަކެއް ރާވަންޖެހޭ މިފަދަ ކަންތައްތަކުން އަރާގަތުމަށްޓަކާ. ކުރިން ފާހަގަކުރައްވާފަ މިކަމަށް ބެކަޕްގަ ބައެއް ރިޒާވްގެ ގޮތުގަ ބަހައްޓާ މި އިންތިޒާމްތައް ވެސް ހަމަޖެއްސުމަށްޓަކާ ޤާނޫނު ލާޒިމް ކުރާ ކަމަށް އަދި މި ކަންކަމުގެ އިންތިޒާމްތައް ވެސް ހަމަޖައްސަމުން ދާ ކަމަށް. މި ކަންކަމަށް އިސްކަން ދެވުމަށްޓަކާ ނުވަތަ މި ކަންކަން ހާސިލް ކުރުމަށްޓަކާ ކޮބާތޯ މިހާރު ކުރެވޭ މަސައްކަތެއް؟ އާދެ، މި ފުރަތަމަ ކަމަކަށް މި އަނެއް އަޅުގަނޑު މި ދަންނަވާލަން ބޭނުންވީ އޭރު މި އަލިފާނުގެ ހާދިސާއިން އެމްޑަބްލިއުއެސްސީއަށް ދިމާވެގެން މި މާލޭގެ ރައްޔިތުންނަށް ދިމާވި ކަހަލަ ސަރވިސް އިންޓަރަޕްޝަނެއް ނޫނީ ފެނުގެ ޚިދުމަތުން މުޅިން މަހުރޫމްވުން ކަހަލަ ކަމެއް ދެން އިރާދަކުރެއްވިޔާ ދިމައެއް ނުވާނެ. އިނގޭތަ؟ އޭރު އަލިފާނުގެ ހާދިސާ ދިމާވި އަޅުގަނޑު މިހާރު މި ތިބި ހަމަ މި ޕްރިމިސަސްގެ އަޅުގަނޑު މި ފެން އުފައްދާ ޕްލާންޓުގަ ދިމާވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އޭރު އެންމެ ތަނަކުން ފެން އުފައްދަނީ. އޭރު އެ ދެން ދިމާ ހަލާކުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހަމަ އެއްކޮށް މި ފެން ފޯރުކޮށްދިނުން ހަމަ ހުއްޓާލަން ޖެހުނު. އިނގޭތަ؟ އެހެންނަމަވެސް އޭރު ދެން ހުޅުމާލޭގަ އަޅުގަނޑުމެންގެ އޭރު ބްރިޖެއް ނޯވޭ، ހުޅުމާލޭގަ އަޅުގަނޑުމެންގެ ބޮޓްލިން ޕްލާންޓްތައް ހުރޭ. ބޮޓްލިން ޕްލާންޓްތަކުން މި ފުޅީގަ ބަންދުކޮށްގެން ކޮންމެސް ވަރަކަށް މާލެ ފެން ފޯރުކޮށްދެވުނު. ދެން އެއީ ދެން އެންމެ އެކަށީގެންވާ ގޮތަށް ދިޔަ ކަމެއް ނޫން. ދެން އެ ތަޖުރިބާއެއް ބަލާފަ އިނގޭތޯ މިހާރު ވަނީ ވަރަށް ވަރުގަދަ ވަރަށް ރަނގަޅު ފިޔަވަޅުތަކެއް އެޅިފަ. ހަމަ އަޅުގަނޑުމެންގެ މިހާރު ޖެނެރޭޓަރު ބަހައްޓާފަ ހުރި ރޫމްތަކަށް ތިބޭފުޅުން ހަމަ ވަޑައިގެންނެވި ކަމަށް ވެސް ފެންނާނެ. ހަމަ ހުރިހާ ތަނެއްގެ ހަމަ ކޭބަލްތައް ވެސް ހުންނާނީ ޓްރެންޗް ތެރެއިން ހުންނައިރުގަ ފެންނަން. ކުރީގަ ހުންނަނީ ހަމަ ޓްރެންޗްތައް ކަވަރކޮށްފަ ހުންނައިރުގަ ސޮލިޑް ކަވަރެއް އަޅާފަ ނުއެއް ފެނޭ. ހަމަ ދުންތައް އަރާ ހިސާބުން ފެންނާނީ. މިހާރު ދެން މި ޓްރެންޗްތަކުން ހަމަ ކޭބަލްތައް ފެންނަން ހުރުމުގެ ސަބަބުން އަދި ތަން އޭސީކޮށްފަ ހުރުމުގެ ސަބަބުން ފިނިކަން ވެސް ކޭބަލްތަކަށް ދާނެ. އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންގެ މި ސީސީ ފުޓޭޖްތަކުން ހަމަ 24 އަވަރސް މި އަޅުގަނޑުމެންގެ މުވައްޒަފުން އެތަން ބަލަހައްޓަމުން ވެސް ދާނެ. އަދި އޭގެ އިތުރަށް އެމްއެންޑީއެފްގެ އެހީތެރިކަމާއެކީގަ އަޅުގަނޑުމެންގެ މި އަލިފާނު ނިވުމުގެ ކަންތައްތައް ވެސް ހަމަ ބަރާބަރަށް މި މޮނިޓަރ ކުރަމުން އަދި މި ޓްރަޔަލް ވެސް ޖައްސަމުން ދަނީ. އެހެން އެކަންތައް އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ވަރަށް ރަނގަޅު ފެންވަރަކަށް އެބަ ކުރިއަށްދޭ. ދެން އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިހާރު އަޅުގަނޑުމެންގެ މި ފެން އުފައްދާނެ މި ހަވީރީ ހިނގުމުގެ އެ އަޅުގަނޑުމެން ފެން ޕްލާންޓުން ވެސް އެސްޓީއޯ ހޯމް އިމްޕްރޫވްމަންޓް މި ފުރަގަހުގަ. ދެން އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންގެ މި އާރްއޯ އެނެކްސްއެއް ހުންނާނެ މި އަނެއް މި ހެންވޭރުގެ މި ކަލާފާނު ސްކޫލް ސަރަހައްދުގަ ވެސް އިނގޭތޯ. ދެން އެތަން، އެ ދެތަނުން ވެސް ފެން އުފައްދާނެ. އެހެން އެ ދެތަނުންނާ މި މެއިން ބިލްޑިންގު އުފައްދާ ފެނުން މި ކާރިސާ ކޮންމެސް އެއްތަނަކަށް ކާރިސާއެއް ދިމާވިޔަސް އަޅުގަނޑުމެންނަށް މި ހިދުމަތް މެދު ކަނޑާނުލެވި އިރާދަކުރެއްވިޔާ ފެން ފޯރުކޮށްދޭނެ. އަދި އޭގެ އިތުރަށް މިހާރު އިތުރު މި ކަމެއް އެ އަންނަނީ ސިނަމާލޭގެ ބްރިޖް ދަށުން އަޅާފަ ހުރި ހޮޅިން އައިސް ފެން އެހެރީ އަޅުގަނޑުމެން ހަމަ ކަލާފާނުގެ މި ސަރަހައްދުތަކަށް ގުޅާލާފަ. އެތަނުގަ މިހާރު މި ޕަމްޕް ސްޓޭޝަން މިއޮތީ ކޮންޓްރެކްޓް ސޮއިކޮށްފަ މި ލޯކަލް ކޮންޓްރެކްޓަރަކާ ހަވާލުވެސްކޮށްފަ ޕަމްޕް ސްޓޭޝަން ހަމަ ބެހެއްޓުނީމަ، ހުޅުމާލެއިން އުފައްދާ ފެން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މާލެ ފޯރުކޮށްދޭނެ. އަދި މާލެއިން އުފައްދާ ފެން ހުޅުމާލެ ވެސް ގެންދެވޭނެ. އެހެންވެ، އިރާދަކުރެއްވިޔާ މި ކަންތަކުގެ ބެކަޕް މިހާރު މިދީ ވަރަށް ރަނގަޅު. އަދި އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ސަރުކާރުން ވަނީ އެމްޑަބްލިއުއެސްސީއަށް ބިމެއް ވެސް ދެއްވާފަ. މިތަނުގެ ކުރީގެ އެސްޓީއޯގެ މި ރެޑީ މިކްސް ކޮށި އެއްކޮށް މިއޮތީ އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފަ މި މާލޭގެ މި ފެނުގެ ރިޒާވް 5 ދުވަހުގެ ރިޒާވެއް ގާއިމް ކުރުމަށްޓަކާ. މިހާރު އަޅުގަނޑުމެން އަތުގަ މިއޮންނަނީ އެއް ދުވަސް މި ދެ ދުވަހުގެ ރިޒާވެއް. ހަމަ އަޅުގަނޑު މިހެން މި ކަސްޓަމަރުން ހަމަ ފެން ބޭނުން ކުރަމުން ދިޔަސް އަޅުގަނޑުމެން ހަމަ ބައެއް ދުވަސް ދުވަހު ހަމަ ނޭވާ ހިފަހައްޓާލާ ދުވަސް ދުވަސް އެބަ އާދޭ. އަޅުގަނޑުމެންގެ ވޯޓަރ ރިޒާވް ކްރިޓިކަލް ލެވެލްއަށް ގޮސްގެން ހަމަ މަޑުމަޑުން ކޮންމެސް ވަރަކަށް ޕްރެޝާ ވެސް ދަށްކޮށްގެން މެނޭޖް ކުރާ ދުވަސް ދުވަސް އެބަ އާދޭ. އެއީ މިވާގޮތަކީ ބޯހޯލްތަކުން މި ފެން މި ނަގަނީ. ދެން ބޯހޯލްތަކުން ފެން ނަގާ ސަރަހައްދުގަ ވެސް ބައެއް އިމާރާތްތައް ކުރާ އެ ގަޑީގަ އެ އިމާރާތްތައް ކުރުމަށްޓަކާ މި ޑީވޯޓާ އެބަ ކުރޭ ވަރަށް ގަދައަށް. ދެން ޑީވޯޓާ ކުރުމުގެ ސަބަބުން އަޅުގަނޑު ބޯހޯލުން މި ނަގާ ފެންތަކުގަ ހުންނަ އިމްޕިއުރިޓީސްތައް އޭގަ ހުންނަ ކުނިތައް ގިނަވުމުގެ ސަބަބުން ޕްލާންޓުން ރިޖެކްޓް ކޮށްލީމަ މި އަނެއް އެބަ މައްސަލަތަކެއް ދިމާވޭ. އެހެންވުމުގެ ސަބަބުން މީގެ ދެ ހަފްތާ ކުރިން ވެސް އަޅުގަނޑުމެންގެ ހަމަ ވޯޓަރ ސްޓޮކް ހަމަ ކްރިޓިކަލް ލެވެލްއަކަށް ދިޔަ. އެހެން މިކަހަލަ ކަންތައްތަކަށް އެބަހުރި ގޮންޖެހުންތަކެއް. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަދި ދެން މިހާރު މިއަންނަނީ އަނެއްކާ އަނެއް ކަނެކްޓިވިޓީ އިނގޭތޯ، މާލެ، ވިލިނގިލި، ގުޅީފަޅު، ތިލަފުށި. އެހެން މި ކަނެކްޓިވިޓީގެ ދަށުން ވެސް ހަމަ ފެން ހޮޅި ލައިންތަކެއް ދާނެ. އެހެން އެތަންތަނުން ވެސް ގުޅީފަޅުގެ އަޅުގަނޑުމެންގެ ފެން ޕްލާންޓްތަކެއް ހުންނާނެ. އެހެން އެކި ގޮތްގޮތުން މި ނެޓްވޯކް އޮންނާނެ ގުޅިފަ. އެހެން އިރާދަކުރެއްވިޔާ މިކަން އިންނާނެ ހަމަ ރައްޔިތުންނަށް ހަމަ ޚިދުމަތް މެދުނުކެނޑި ކުރިޔަށް ގެންދެވޭ ގޮތަށް ހަމަ. އެހެން ނަމަވެސް އެބަހުރި އިނގޭތޯ ގޮންޖެހުންތަކެއް. މިހާރު ދެން އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ ރައްޔިތުންނަށް މި ދަތި މާލޭ އުޅޭ ރައްޔިތުންނަށް ފޯރާނެ. އެއީ މި ކުރީގަ މި ސިސްޓަމްތައް ޑިޒައިން ކުރާއިރުގަ މި ޑިޒައިން ކުރަނީ މި ޕީކް އަވާއެއް ބަލައިގެން އިނގޭތޯ. އެހެންނަމަވެސް މިހާރު މި އަނެއް އީޕީއޭއިން އަޅުގަނޑުމެންގެ މި ޑިޒައިންތައް އެޕްރޫވް ކުރަނީ މި ޕީކް އަވާއެއް ބަލައިގެން އަޅުގަނޑުމެން ޑިޒައިންތައް ހަދާފަ ހުންނަ ކަމަށް ވަންޏާ. މިސާލަކަށް މި ހުކުރު ދުވަހުގެ ހުކުރު ގަޑިއަކީ ޕީކް އަވާއެއް. އެ ގަޑީގަ ހަމަ އަދިވެސް މި އަނެއް މި އުސް އިމާރާތްތަކުގަ މި ބޫސްޓާ ޕަމްޕު ނުލާ އުޅޭ ފަރާތްތަކަށް ޕްރެޝަރާ އެއްކޮށް ފެން ނުލިބޭ. ހަމަ އެގޮތަށް ހުޅުމާލޭގަވެސް ނުއެއް ލިބޭ. އެއީ ހަމަ އަޅުގަނޑުމެންގެ މި ޑިޒައިން ކުރެވިފަ ހުރި ގޮތުން މި ހޮޅިތަކަކީ ހަމަ އަނެއްކާ ބަދަލުކޮށްފަ އަޕްގްރޭޑް ކުރަން ޖެހޭ ހޮޅިތައް އިނގޭތޯ. އަޅުމެން ހަމަ މި ވަގުތު ވެސް ހަމަ ހަމަވަމުން ދާތީ އެއްކަ ނިންމާލުމުގެ ކުރިން ކޮބާތޯ ފާހަގަކުރައްވާނެ ކަމަކީ؟ އަދި އެމްޑަބްލިއުއެސްސީ ކަސްޓަމަރުންނަށް 2 އަހަރު ނުވަތަ މި ސަރުކާރަށް 2 އަހަރު ފުރުމާ ގުޅިގެން ދެއްވާނެ މެސެޖަކީ ކޮބާތޯ؟ އަދި މި އަޅުމެން މި ކުރީގަސް ދެންނެވިހެން ސަރުކާރުގެ ވައުދެއް މި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ފެނާ ނަރުދަމާގެ ޚިދުމަތް މި 5 އަހަރު ތެރޭގަ ފައްޓާދިނުމަކީ. އެހެން އެގޮތުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގެ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭނެ އެއް ކުންފުނި އެމްޑަބްލިއުއެސްސީއަކީ. އެހެން އެމްޑަބްލިއުއެސްސީ މިހާރު ސަރުކާރާ މަޝްވަރާ ކޮށްގެން ކޮންޓްރެކްޓާ ފައިނޭންސް އުސޫލުން އަޅުގަނޑުމެންނަށް މިހާރު ސަރުކާރުން ގާތްގަނޑަކަށް ހަމަ މި ސޮއިނުކުރާކަން ހަމައެކަނި އެއްބަސްވެފަ އޮތީ. އަގަކަށް އެއްބަސްވެވިއްޖެ، އެގްރިމެންޓުގަ އެއްބަސްވެވިއްޖެ. ދެން އޮތީ ހަމަ ސޮއިކުރުން. 20 ރަށެއް ސަރުކާރުން އެމްޑަބްލިއުއެސްސީ އިރާދަފުޅު ވަރަށް އަވަހަށް ހަވާލުކުރާނެ. ދެން އަޅުމެން ސަރުކާރަށް އަރުވަން ބޭނުންވާ ޔަގީންކަމަކީ އެމްޑަބްލިއުއެސްސީން ސަރުކާރުގެ ވައުދު ފުއްދުމުގަ ހަމަ ޔަގީންކަމާއެކީ ދެމިތިބޭނަމޭ، އަޅުގަނޑުމެންނަށް ހަވާލުކުރާ ޕްރޮޖެކްޓްތައް ޝެޑިއުލްއާ އެއްގޮތަށް ނިންމަދޭނަމޭ. މި ދުވަސްކޮޅަކީ ހަމަ ވަރަށް މިދަންނަވާހެން ވަރަށް ހަމަ ކެއޯޓިކް، މިދަންނަވާހެން ވަރަށް ދަތި ދުވަސްކޮޅެއް. ހަމަ ބޭރުން ގެންނަން ޖެހޭ މި މެޓީރިއަލްސްތައް އެހާމެ ގިނަ، މި ޑޮލަރު ހޯދަން އެހާމެ ދަތި، ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެކަންތައް އަޅުގަނޑުމެން އިރާދަފުޅު ކުރިއަށް ގެންގޮސް ސަރުކާރުގެ ވައުދު ފުއްދުމުގަ ދެމިތިބޭނަމޭ. ދެން ކަސްޓަމަރުންނަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ހަމަ މި ކަސްޓަމަރުން މި އަޅުގަނޑުމެންގެ ނިޒާމްތައް ބޭނުން ކުރާއިރުގަ ނިޒާމްތައް އެކަށީގެންވާ ގޮތުގަ ބޭނުން ކުރާ، މިސާލަކަށް ނަރުދަމާ ނިޒާމަށް ދޫކޮށްލަން ނުޖެހޭ ޒާތްޒާތުގެ އެއްޗިހި ނަރުދަމާ ނިޒާމަށް ދޫކޮށް ނުލައްވާށޭ. އެކަހަލަ އަމަލެއް ކޮށްފި ކަމަށް ވަންޏާ ވާގޮތަކީ އެ ކަސްޓަމަރަކަށް އެކަންޏެއް ނޫން މީގެ އުނދަގޫތައް މި ފޯރަނީ. އެ ޒޯންއެއްގަ އެ އޭރިއާއެއްގަ ތިބޭ ހުރިހާ ކަސްޓަމަރުންނަށް އެކަހަލަ ކަންތައްތައް އެ ފޯރާ. އެކަހަލަ ތަޖުރިބާތައް އަޅުގަނޑުމެން ހަމަ ކުރަމުން އެބަ ދަން. އެހެން ގޮސް ސާފު ކުރާއިރުގަ ހަމަ މި ނަރުދަމާ ނިޒާމް ތެރެއިން އެތައް ބައިވަރު ސިނގިރޭޓް ފިލްޓަރާ، ދެން ބައެއް ފަހަރަށް މި ހެދުންތަކާ މި ކަހަލަ ޒާތްޒާތުގެ އެއްޗިހި އަޅުގަނޑު ޕަމްޕުތަކުގަ އޮޅިގަނެގެން ސާފުކުރާ ގަޑީގަ އެބަ ފެނޭ. އެހެން އެބަ އެނގޭ ކޮންމެސް ހައުސް ހޯލްޑަކުން ކޮންމެސް ގޭބިސީއަކުން ދޫކޮށްލާ ކަންތައް. އެހެން އެކަހަލަ އަމަލުތައް މި އަނެއް މަދުން ނަމަވެސް އެބަ ހިނގާ. އެހެން އެކަހަލަ ކަންތައް ކޮންޓްރޯލް ކޮށްލައިފިއްޔާ އަޅުގަނޑުމެންގެ ހަމަ މި ކަހަލަ ކްރިޓިކަލް ނަރުދަމާ ނިޒާމަކަށް ދިމާވާ ކަންތައްތައް ހައްލު ކުރުމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނާ ތި ހިއްސާކޮށްދޭ މައުލޫމާތުކޮޅަށްޓަކާ އަދި ހުސްކޮށްދޭ ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އަޅުމެން މި ވަގުތުކޮޅު ތިބޭފުޅުންނާ ހަމަ މި ހިއްސާކޮށްލީ އެމްޑަބްލިއުއެސްސީގެ ޚިދުމަތްތަކުގެ މައުލޫމާތުތައް. އެގޮތުން ވޭތުވެދިޔަ 2 އަހަރު ދުވަހުގެ ތެރޭގަ އެމްޑަބްލިއުއެސްސީން ފޯރުކޮށްދީފައިވާ ޚިދުމަތްތަކާ އަދި ކުރިއަށް ރާވާފައިވާ ޚިދުމަތްތަކުގެ ތަފްސީލީ މައުލޫމާތުތަކެއް އަޅުމެން ހިއްސާކޮށްލައިފީމު. އުއްމީދުކުރަން މި ވަގުތުގެ ތެރޭގަ ވެސް ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުކޮޅުތަކެއް ހިއްސާކޮށްލާނެ ކަމަށް. އަޅުގަނޑާއެކު ތި ހޭދަކުރެއްވި ވަގުތުކޮޅަށްޓަކާ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި އުފާވެރި ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.